皆様ご起立ください. 여러분 모두 자리에서 일어나 주시기 바랍니다. 今日の聖書朗読は 야규 에레나 선생です. 오늘 성경 봉독은 야규 에레나 선생님께서 해주시겠습니다. 本日の御言葉、創世記45章3節から8節。ヨセフは兄弟たちに言った。私はヨセフです。お父さんはまだ生きておられますか？兄弟たちはヨセフの前で驚きのあまり答えることができなかった。ヨセフは兄弟たちに言った。どうかもっと近寄ってください。兄弟たちがそばへ近づくとヨセフはまた言った。私はあなたたちがエジプトへ撃った弟のヨセフです。しかし今は私をここへ撃ったことを悔やんだり責め合ったりする必要はありません。命を救うために神が私をあなたたちより先にお使わしになったのです。この2年の間、世界中に飢饉が襲っていますが、まだこれから5年間は耕すこともなく収穫もないでしょう。神が私をあなたたちより先にお使わしになったのは、この国にあなたたちの残りのものを与え、あなたたちを生きながらえさせて、大いなる救いに至らせるためです。私をここへ使わしたのはあなたたちではなく神です。神が私をファラオの顧問、宮廷全体の主エジプト全国を治める者としてくださったのです。アメン。皆様ご起立着席ください. 여러분 자리에 앉아 주시기 바랍니다. 今日の説教を伝える方は여인준伝道師です. 오늘 설교는 여인준 전도사님께서 전해주시겠습니다.説教の題目は아리가또です. 오늘 설교 제목은 감사합니다입니다. 샬롬. 항상 예배 뒤편에서 방송실에서 예배 드리는 여러분의 뒷모습만 보다가 이렇게 앞에서 뵙게 되니 감회가 새롭습니다. いつも後ろで皆さんの後ろの姿だけ見たんですけど、この前に立つと何か新しい気分になっています。 설교 시작하기 전에 오늘 설교 제목 함께 읽어보았으면 합니다. 説教を伝える前に今日のメッセージの題目を一緒に見てみたいと思います。 준비되셨나요? 하나, 둘, 셋. 아리가또. 네, 옆에 분들을 한 번 더 보시고 한 번 더 해보겠습니다. 隣の皆さんにありがとうって挨拶しましょう。 우리 일본 선교교회 성도님들이라면 누구나 다 알고 또 가장 많이 사용하시는 일본어일 줄로 압니다. 日本宣教会の信徒の皆さんはみんなご存知だと思い、この単語はみんな使っていらっしゃるんですね。 아리가또. 우리는 이 말을 감사합니다라고 번역합니다. ありがとう、韓国語で感謝しますと翻訳しますね。 일상적으로 쓰는 말이고 너무 익숙해서 특별하게 느껴지지 않는 말입니다. 日常的に使っている言葉だし、本当にたくさん使っている言葉であんまり特別な単語だと思わないですね。 그런데 이 말의 뿌리를 따라가 보면 조금 다른 세계가 열립니다. でもこの言葉のルーツを見るとちょっと他のものも見えるようになります。 아리가토라는 말은 아리가타시라는 일본어 고어 표현에서 시작됐습니다. ありがとうはありがたしっていう言葉から来たんですね。 있다라는 의미의 아리, あるっていう単語のあり、 어렵다라는 의미의 가타시가 합쳐진 말입니다. 難しいっていうがたしが合体して作られた単語ですね。 직역하면 읽기 어렵다라는 말입니다. 直訳するとありがたし、あるのが難しいっていう単語です。 존재하는 것이 쉽지 않다. 存在することさえ難しいっていう単語です。 당연하지 않다. 当たり前ではないっていう意味です。 거의 일어나지 않을 일과 같다라는 것입니다. もうほとんど行われないことだと思いますっていう意味です。 그래서 일본어로 감사합니다, 아리가토라는 말은 원래 이런 뜻을 품고 있습니다. だから日本語のありがとうはもともとこの意味を持っています。 존재하는 것이 기적에 가깝습니다. 存在することが奇跡に近いですっていう意味です。 신이 나에게 은혜를 베풀어 주지 않는다면
神様が私たちへ恵みを与えてくださらなかったら 절대로 나에게 일어날 수 없는 일입니다. 絶対起こらないことだと思います。 시편의 기자는 이렇게 고백합니다. 詩篇の記者はこのように告白します。 내가 주께 감사하옴은 나를 지으심이 심히 기묘하심이라. 주께서 하시는 일이 기이함을 내 영혼이 잘 아나이다. 私はあなたに感謝を捧げる。私は恐ろしい力によって驚くべきものを作り上げられている。御業がどんなに驚くべきことなのか、私の魂はよく知っている。 나의 탄생이 하나님이 피조하신 다른 피조물들과 비교하여 볼 때 너무나 기이하고 놀라운 것이어서 경외감을 표현해야 할 정도라는 것입니다. で私の誕生が神様が作られた他の被造物と比べるとき、とても驚くべきことで、その驚くべきこと、その敬意を表現しなければならないくらいのものだっていう意味ですね。 그러니 우리가 태어나는 것부터 시작해서 주변의 사람들과 인연을 만들어가는 과정, 이 모든 것이 기적 같은 일이 아닐 수 없습니다. 私たちが生まれることからこの周りの人と絆を作っていくこと、そのすべてのことが奇跡なものではないでしょうか。 우리는 살아가면서 너무 많은 것을 당연하게 여깁니다. 私たちは生きていきながら、たくさんのことを当たり前だと考える時が多いですね。 매주 예배가 계속되는 것, で毎週礼拝が続けられること、 교회가 유지되는 것, でこのように教会が維持されること、 사람들이 떠나지 않고 함께하는 것, で皆さんが離れずに一緒にいること、 그리고 내가 여기에 있는 것. そして私たちが今日この場所にいること。 겉으로 보면 자연스러운 일이지만 사실은 잊기 어려운 일입니다. 当たり前だと思う時が多いですが、実はありがたいことではないでしょうか。 아리가타시 참으로 잊기 어려운 은혜입니다. ありがたしは本当に難しい、ありがたい恵みっていう意味にもあります。 잊기 어려운 은혜라는 것을 깨달았지만 모든 것이 명확하게 보이지는 않습니다. ありがたい恵みっていうことを今分かっていますが、それが明確にちょっと分からない時がありますね。 성경은 우리에게 이렇게 말합니다. 聖書はこう言ってます。 우리는 믿음으로 행하고 보는 것으로 행하지 아니함이로다. 目に見えるものによらず信仰によって歩んでいるからです。コリントの信徒への手紙第2章7節です。 믿음으로 걸어간다는 것은 信仰によって歩むということは、 모든 것이 분명해서 すべてのことが明確で、 모든 것이 이해되어서 すべ 가는 てのこと 것이 が 아닙니다. 理解されていくことではないですね。 보이지 않아도 걸어가는 것입니다. 目に見えなくても歩んでいくことだと思います。 설명되지 않아도 걸어가는 것입니다. 説明できなくても歩んでいくことだと思います。 그 길에 확신이 있어서가 아니라 その道に確信があるからではなく、 하나님이 계시기에 걸어가는 것입니다. 神様がおられるので歩むことができると思います。 돌이켜보면 우리의 신앙의 길도 마찬가지였습니다. 振り返ってみたら私たちの信仰の道も同じだったと思います。 항상 또렷하고 명확한 시간만 있었던 것이 아닙니다. いつも明確ではっきり見えた時間だけあるのではないんですね。 희미한 시간, ちょっと明確ではないそのような時間、 침묵 같은 시간, 沈黙のような時間、 또 마음이 따라오지 않는 그런 날들도 あ 있었습니다. んまり心が動かない日もあったんですね。 그럼에도 불구하고 にもかかわらず 우리는 여기까지 왔습니다. 私たちはここまで来ることができました。 이것은 당연한 일이 아닙니다. これ当たり前なことではないと思います。 잊기 어려운 일입니다. ありがたいことですね。 아브라함의 이야기를 떠올려 보세요. アブラハムの物語をちょっと思い出すといいと思います。 믿음으로 아브라함은 부르심을 받았을 때 순종하여 장래의 유업으로 받을 땅에 나아갈새 갈 바를 알지 못하고 나아갔으며. ヘブライ人への信徒への手紙11章8節ですが、信仰によってアブラハムは自分が財産として受け継ぐことになる土地に出ていくように召し出されると、それに服従し
行き先も知らず出発したのです。 그는 자신이 갈 바를 알지 못했지만 行く先も知らず 부르심을 받아 떠났습니다. 召し出されていきました。 그의 믿음은 彼の信仰は 모든 것을 이해했기 때문에 가능했던 것이 아니라 全てのことを理解したからできたのではなく、 하나님께 붙들렸기 때문에 神様 가능했습니다. に握られたから導かれたからそうなったと思います。 우리도 마찬가지입니다. 私たちも同じですね。 우리가 하나님을 붙들고 있는 것 같지만 私たちが神様を握っているように見えますが、 사실 하나님이 우리를 붙들고 계십니다. 実は神様が私たちを握ってくださったんですね。 한 해, 1年、 한 달, 1ヶ月、 하루, 1日、 한 순간 そして毎瞬間、 이 모든 것이 잊기 어려운 こ 일입니다. の全てのことがありがたいことだと思います。 잠시 주변을 돌아보세요. 今皆さん周りのことをちょっと考えてみてください。 지금 내 옆에 있는 사람, 今隣にいらっしゃる方、 함께 걸어온 신앙의 길, 今まで歩んできたその道、 내가 오늘 여기에 있을 수 있는 것, 私が今ここにいることができることは、 이 모든 것이 この全てのことが 기적임이 느껴지시나요? 奇跡であることを皆さん感じていらっしゃるんでしょうか。 감사는 感謝は 모든 것이 잘 풀렸을 때 하는 말이 아닙니다. 全てのことがうまくいったときする告白ではないんですね。 감사는 感謝は 이 일이 このようなことが 여전히 今でも 존재하고 있다라는 存在しているっていう 깨달음에서 나옵니다. その悟りから出る言葉だと思います。 오늘 우리가 함께 있는 것, 今日私たちがこのように一緒にいることができること、 오늘 우리가 서로를 바라보며 웃는 것, そして私たちが隣の人を見ながら笑えることができること、 오늘 우리가 하나님께 붙들리고 있는 것, そして今日私たちが神様に握られていること、 그 모든 것이 잊기 어려운 일임을 깨달을 때 この全てのことがありがたいことだと私たちが悟るとき、 비로소 감사가 우리 마음에서 흘러나옵니다. そこから私たちの心から感謝が流れていくことができると思います。 인생 전체를 통해 잊기 어려운 일을 보여준 인물이 있습니다. 人生を通してこのありがたいことを私たちに見せてくれた人物があります。 바로 요셉입니다. それがヨセフです。 그의 삶은 철저히 절망적인 상황의 연속이었습니다. 彼の人生は徹底的に絶望的なものの連続でした。 형들에게 배신당해 구덩이에 던져졌고 兄弟たちに裏切られて穴に閉じ込められて 이방 땅의 노예가 되었으며 異邦の地の奴隷になり 억울한 누명을 쓰고 감옥에 던져졌습니다. 濡れ着を聞かされて監獄に入られたんですね。 차갑고 어두운 감옥에서 その暗闇の中の牢屋の中で 숨도 제대로 쉴 수 없는 순간이 있었을 것입니다. 息もできないぐらいの瞬間があったと思います。 그는 자신의 삶이 끝났다고 느꼈을 것입니다. 彼は自分の人生が終わったと思ったんですね。その時は。 하지만 하나님은 요셉을 붙드셨습니다. しかし神様はヨセフを握ってくださいました。 그는 눈에 보이지 않아도 彼は目に見えなくても 이해되지 않아도 理解できなくても 하나님께서 함께 계심을 믿으며 하루하루를 걸어갔습니다. 神様が生きておられる、共に生きておられることを信じながら一日一毎日歩んでいきました。 세월이 흘러 총리가 된 요셉은 時間が過ぎて総理になったヨセフは 자신을 죽이려 했던 형들을 마주합니다. 自分を殺そうとしたその兄弟とまた再び出会います。 인간이라면 분노하고 人間だったらその怒りで怒りますね。 복수하는 게 당연할 그 자리에서 復讐したいと思うかもしれないその場で 요셉은 통곡하며 손을 내밀었습니다. ヨセフは泣きながら手を伸ばしました。 나를 여기로 보낸 이는 私をここへ使わされたのは 당신이 아니라 하나님이십니다. あなたたちではなく神です。 이 또한 참으로 잊기 어려운 일이었습니다. これもとてもありがたいことだと思います。 그릇이 괴로운 일, 苦しい、 코마르 곤란한 일, 困る、 와자와이 재앙과 같은 일, 災いのようなこと。 이 세 가지 어려움에
한자 어려울 난자가 붙으면 고난, 곤란, 재난이 됩니다. この3つの単語にその難難しいということがつけられると苦難困難災難になりますね。 우리는 흔히 우리 인생이 이런 어려움이 없는 인생이 되기를 바랍니다. 私たちはこのような難しいことがない人生を願っているんですね。 고난, 苦難 곤란, 困難 재난이라는 어려움이 없는 인생은 어떤 인생일까요? っていう難しさがない人生はどのような人生でしょうか。 무난한 인생입니다. 無難な人生です。 우리는 내심 우리의 인생이 私たちはこのように私たちの人生が 다사다난하기보다 多難な人生ではなく 무난한 인생이 되기를 바랍니다. 無難な人生になりますように願っているんですね。 그러나 우리의 인생은 しかし私たちの人生は 우리의 바람처럼 무난하지 않습니다. 私たちの望みの通りに無難な人生にはなれないですね。 고난도 많고 苦難も多いし 곤란도 많고 困難も多いし 재난 같은 일도 일어납니다. 災難のようなことが起きる時もあります。 무난한 인생이 아니라 無難な人生ではなく、 어려움이 가득한 難しさが多い 유난한 인생이 됩니다. 無難な人生になる時も多いです。 그래서 우리는 종종 묻습니다. だから私はこのように問いますね。 왜 이런 일이 제게 일어납니까? なぜこのようなことが私に起こりますか。 그러나 시간이 지나 돌아보면 しかし時間が経って時間が過ぎ去ったら 이렇게 말합니다. このように告白することができるようになりました。 이 일이 있었기 때문에 このようなことがあったからこそ 지금의 내가 있습니다. 今の私がいる。 요셉의 인생이 그랬습니다. ヨセフの人生がまるでそのような人生でした。 나는 요셉입니다. 私はヨセフです。 요셉이 형들 앞에서 처음으로 한 말입니다. ヨセフが兄弟と再び出会って初めて言った言葉です。 이 한 문장은 この一言が 단순한 자기소개가 아닙니다. 単純な自己紹介ではないと思います。 그 말 속에는 その言葉の中には 그가 경험한 구덩이에 어둠이 들어 있었고 彼が経験したその穴の中の闇が入っていて、 노예로 팔려가는 공포가 들어 있었고 また奴隷として売られる恐怖も入っていて、 감옥에서의 차가운 시간이 들어 있었습니다. その監獄の中の冷たいそのような時間も悲しい時間も入っていたと思います。 형들 앞에서 다시 서 있다는 것 자체가 兄弟の前で再び立つことができたのは 이미 잊기 어려운 일이었습니다. 本当にもうありがたいことだと思います。 보통이라면 진작에 죽었어야 할 사람이었습니다. 普通だったらもう死ななければならなかった人だったんですね。 마음이 완전히 무너졌어야 할 사람이었습니다. もうすでに心が崩られてる人だったと思います。 형제와 영원히 원수가 되었어야 할 관계였습니다. 兄弟と永遠に敵にならなければならない人だったと思います。 그런데 그는 しかし彼は 살아 있습니다. 生きていました。 그는 총리가 되어서 彼は総理になって 형들을 향해 손을 내밀었습니다. 兄弟に手を差し伸べました。 인간의 상상력으로는 人間の想像力では、 도무지 설명이 되지 않는 일들입니다. 想像もつかないことですね。 그래서 요셉은 말합니다. だからヨセフはこう言います。 나를 이리로 보낸 이는 私をここへ使わしたのは 당신들이 아니요 あなたたちではなく 하나님이시라. 神です。 자신의 인생을 自分の人生を 어려움이 가득했던 시간들이 아니라 難しさばっかりの人生ではなく、 잊기 어려운 은혜의 연속으로 해석한 사람의 고백입니다. ありがたい恵みの連続だと告白した人の告白だと思います。 원수가 되어 영원히 갈라져야 할 관계가 회복되고 敵になって永遠に敵にならなければならない関係が回復され、 깨진 가족이 다시 하나의 공동체로 서게 되는 순간 崩られた関係の家族が一つになった時、 그 모든 것이 その全てのものが 하나님의 붙드심이 없이는 불가능한 일이었습니다. 神様の導きなしでは不可能だったと思います。 나를 이리 보낸 이는 당신들이 아니오 하나님이시라. 私をここへ使わしたのはあなたたちではなく神です。
이 고백이 오늘 우리의 고백 되기를 원합니다. このような告白が今日私たちの告白になりますように願っております。 나를 여기까지 보내신 이는 私をここへ使わしたのは 사람이 아니라 あなたたちで人ではなく 하나님이십니다. 神様です。 요셉이 겪은 고난의 시간은 사라지지 않았습니다. ヨセフが経験した苦難の時間は消え去らなかったんですね。 그의 인생에 고난이 없었다면 彼の人生の中で苦難がなかったら 그는 애굽의 총리가 될 수 없었고 彼はエジプトの総理になれなかったと思います。 곤란이 없었다면 苦難がなかったら困難がなかったら 가족들을 살릴 수 없었고 家族を生かすこともできなかったし 재난이 없었으면 災難がなければ 하나님의 큰 구원을 경험하지 못했을 것입니다. 神様の救いを経験することもできなかったと思います。 요셉은 그의 유난한 인생 속에서 ヨセフは彼の有難な人生の中で 하나님의 뜻이 살아 움직이고 있음을 보았습니다. 神様の御心が生きておられることを経験しました。 그의 인생이 その彼の人生が 무난한 인생이 아니라 無難な人生ではなく 유난한 인생이었기 때문에 有難な人生だったので 아리가타시 기적과 같은 삶 ありがたし、その奇跡のような人生 아리가타이 ありがたい 감사한 삶이 되었습니다. そのありがたい感謝になる人生になったと思います。 요셉의 이야기는 우리에게 이렇게 말합니다. ヨセフの話は私たちにこう話しかけてくれます。 끝없는 절망 속에서도 絶えない絶望の中でも 하나님이 붙들어 주셨기에 神様が握ってくださったから 다시 설 수 있었습니다. 再び立つことができました。 깨지고 갈라졌던 관계와 공동체도 その崩れた関係の共同体も 하나님 안에서 神様の中で 회복될 수 있었습니다. 回復されました。 이 모든 순간이 このすべての瞬間が 결코 당연한 일이 아니었습니다. 決して当たり前ではないということ。 2년 전 제가 사역을 처음 시작했을 때 私が2年前ここで初めて働くようになった時、 모든 것이 불확실했습니다. すべてのことが明確ではなかったんですね。 내가 할 수 있을지, 私ができるのかどうか、 사람들이 따라와 줄지, みんな私についてきてくれるのか、 교회가 나를 붙들어 줄지 教会が私を握ってくれるのか、 알 수 없었습니다. 分からなかったんですね。 그때 저는 기도했습니다. しかしその時祈りました。 주님, 제가 충분하지 않습니다. 主よ、私は十分ではない人です。 하지만 저를 붙들어 주십시오. しかし神様が握ってください。 그리고 하나님은 そして神様は 저를 붙들어 주셨습니다. 私を握ってくださいました。 우리가 함께 있던 시간, 私たちが一緒にいた時間、 그리고 함께 있는 지금, そして一緒にいるこの時間、 이 모든 순간이 このすべての瞬間が 제게 있어 잊기 어려운 은혜였습니다. 私にとってありがたい恵みでした。 여러분 기억하세요. 皆さん覚えてください。 감사는 단순한 감정이 아닙니다. 感謝は単純な感情ではないですね。 감사는 존재 자체의 기적을 깨닫는 믿음입니다. 感謝は存在自体の奇跡を悟ることだと思います。 하나님 안에서 神様の中で 우리 삶과 공동체가 私たちの人生と共同体が 잊기 어려운 일임을 인정할 때 ありがたいことであることを認めるとき、 진정한 감사가 흘러나옵니다. 真の感謝が流されると思います。 우리의 인생은 결코 무난하지 않습니다. 私たちの人生は決して無難な人生ではないですね。 그러나 하나님 안에서 しかし神様の中で 유난합니다. 有難になります。 그래서 결국 そしてそれが 아리가타시, ありがたし、 아리가타이한 인생이 됩니다. ありがたいとして告白できる人生になると思います。 잊기 어려운 은혜, ありがたい恵み、 잊기 어려운 공동체, ありがたい共同体、 잊기 어려운 오늘, ありがたい今日、 아리가또 주님께 감사드립니다. ありがとう、主に感謝を捧げます。 마지막으로 이 시간 最後この時間、 잊기 어려운 시간을 함께 걸어와 주신 여러분, このありがたい時間を一緒に歩んできてくださった皆さん、 함께 동행하며 하나님께 붙들린 우리 교회, 共に生きていきながら神様に逃げられた私たちの共同体教会、 이 모든 은혜 앞에서 저는 오늘 고백합니다. このすべての恵みの前で私は告白いたします。 아리가타시,
ありがたし、ありがとう. ありがとう、 감사합니다. 感謝いたします。 아멘. アーメン。 기도로 설교 마치도록 기도드리마스. 하겠습니다. 사랑과 은혜가 풍성하신 하나님, 愛の恵みの豊かな神様、 삶의 자리에서 역사하시는 주님을 바라보게 하시고 この人生の中で働いてくださる主を見上げることができますように、 지나온 시간 속에 숨겨진 당신의 손길을 깨닫게 하시니 감사합니다. 私たちの過ぎ去った人生の中で働いてくださった主を悟らせてくださったことに感謝いたします。 우리가 이해하지 못했던 순간들, 私たちが理解できなかったその瞬間、 설명할 수 없었던 시간들, 説明できなかった時間も、 눈물과 침묵으로 지나야 했던 날들 속에서도 そして涙と沈黙の中で過ごさなければならないその瞬間の中でも、 주님은 여전히 일하고 계셨음을 고백합니다. 主はその中でも働いてくださったということを告白いたします。 보이지 않아도 함께 하셨고 見えなくても共にいてくださり、 말씀이 들리지 않는 것 같아도 その御言葉が聞こえない時にも 우리를 놓지 않으셨으며 私たちもの手を離さず、 우리가 붙들고 있는 줄 알았던 믿음의 자리에서 私たちが握っていたと思ったその信仰の場で、 실은 주님께서 우리를 붙들고 계셨음을 오늘 다시 인정합니다. 実は私たちを握ってくださったのは主だったということを私たちが認めます。 우리 교회를 붙들어 주십시오. 私たちの教会を神様が握ってください。 일본 선교의 자리에서 この日本選挙の場の中で、 흔들릴 때에도 넘어지지 않게 하시고 その揺れる時にも倒れることがないように、 희미한 시간 속에서도 꺼지지 않게 하시며 明確ではない状況の中でも消え去ることがないように、 유난한 인생 속에서도 柔軟な人生の中でも 아리가타시 아리가토 ありがた 고백이 し、 끊기지 않게 하여 あ 주시옵소서. りがとうの告白がないことがないように、 잊기 어려운 은혜에 감사합니다. ありがたい恵みに感謝いたします。 잊기 어려운 공동체에 감사합니다. ありがたい共同体に感謝いたします。 잊기 어려운 오늘에 あ 감사합니다. りがたい今日に感謝いたします。 예수 그리스도의 이름으로 イエス・ 기도드립니다. キリストの皆によってお祈りいたします。アーメンアーメン。